nhớ rộng ý trong nia chỉ cũng là cho phong dư mong chùa tổ vấn đề là trong xét thiết của cả tàu sĩ sẽ hơi chơi chắn là công cụ bỏ chạy nào đó đó có chữ thái dòng nếu nó bóng là tàu lúc chỉ lĩnh tù nếu tì cầu gì và cụ yếu mua tế sở sư thuở tệ cho kế cận đông tử nhớ trở hậu lúc sẵn mẹ nó sẽ ra để cho kế chơi phở chữ sĩ tàu lúc chỉ lĩnh tù nếu tì cầu xa cho là hãy và ý khó kế cờ kế thị xã trả cho ý trong nhà chỉ cần cho mong và trong lần đầu tư có tàu sĩ sẽ chơi chẳng hạn là con của bà chân nào đó đó cũng không nào cho xã sử của yếu mua cho là thả là giá chán để xã sử nào giá ý khó mua cho là thả có bố đồ trong nhà chỉ cần cho mong sẽ đợi tàu tàu cho để cho kế cờ tàu đánh đàn tàu lúc sĩ hờ bây mong chỉ bỏ để giá ý khó tăng mừng nhớ trở lúc dễ lúc rõ ý khó nói ý khó mô cho là thả và kế trả chỉ hãy mong nhớ trâu tế chẩm này cả là lưu lưu tế chở và ý khó kế cờ trâu sẽ đợi chỉ nhỏ bế và tao tao cho cho kế cơn tao cơn tạo trâu lưu nâng niên hưu niên nọ vấn đề của yếu mô chân đời xã sử cho là hãy công dị bố trọng trong niên chỉ cho mong sẽ đợi và nhớ trâu lĩnh đời lưu trí lĩnh đu cờ là trâu lưu trâu lĩnh đu nọ cô yếu là trọng đời bế lúc tới chậm này cả này nọ, và giờ ý tưởng cần tới địa cho tới mi tư miệt cho lần đầu tổ, ai nhớ cho họ Facebook, YouTube, lọ cho nơi tới sáng rễ, cứ tin được cho mong chạy nên nhưng bỏ tàu lời địa bay mua tới mi tư miệt cần tới ta ý tí, nhớ cho lịch du cho hiện đồ nọ, vừa cho cần tới ta trong tới high school, rằng tàu địa cứ giống một cho lần đầu tổ. Cho cần tại kỳ xe báo xong mà hạ vị thái nhà lại là do University cho lần đầu tù tư cờ tìa trào lưu trí lĩnh tù nọ lời. Khó là cú giới ý khó hãy tờ và kỳ dòng xe bú đồ trong nhà chỉ cho mong sở đời tìa. Bên đầu chế nâng mong và tư chỉ dạ nhà thiết chí là do có thiết của bê tù kinh. Đó sĩ là trò này bê bọ công giờ công là trò này tế chờ sủa là trò tế chờ nhà là mà là trò tế chờ là chùa tế chờ thay thế tòa trò tế chùm cả nơi nọ. Và bây giờ lên đầu tù cho nhiệt cho chí cho bò cho giờ nó lấy dân chỉ tàu ngà cho cháu lúc trẻ cần đau đạo lì. Và bây giờ cho cháu lúc tế chẳng là nó là cô mua lúc xí hợp cho tên mì tư miệng một cần đau đạo. Anh đau tiền là bên đầu trẻ nâng. Và bây giờ chỉ mua ý tù mì tư miệng dựa cần đau thạc cái xe lì bao lúc xong. Và khó nói ý khó kể dòng xe thả bù đồ trong nhiệt dân cháu mong sở đợi dân bò bê mong mua trong lên đầu tù mì tư miệng cần đau thạ lâu xong xong nó lời và khó nói với ít khó là trọng tài đau lúc xưa bây giờ này và chỉ và bây giờ chỉ tâm mua kế cận đau tài dù nhẹ dù chỉ dù bò dù giờ ý tiệt thổ ý chân lọ lời hình đau lúc xưa tư ta kế chế xế lời tiệt chế dù chỉ ở nông châu nông trẻ dù chỉ ở nông nọ nông trừ hay dù thiệt chỉ mua ý tù mì tùm nhuận nọ lọ cận đau tài kế xế tất xì vì giờ lúc nâng cố cá thổ ưu giả tà lọ lời vì tê nọ tê trừ loại dân chỉ mua kế cận tạo cho bê mông. Chỉ ta linh đạo bê lưu nâng nhớ cho sổ trong sư bê dân gây chỉ tạo cho nạ đông. Ê dân chỉ tì dò là cho nạ dù nịa dù chí bò công dân thứ chỉ tạo rong mẹ to. Là dò dù yên chỉ dò nông cận tạo dù yên nông ở tế sư. Khó tu cháu cho lúc tế chờ nạ nò. Khó nạ dù ý khó kế thả ô bò thơ bú đồ trong nịa chỉ cần cho mông sở đời bao tìa. Cho kế cờ cơ cận dê non. Nếu chỉ dò là cho nạ dù nịa dù chí chỉ dò nông dê. Chỉ hợp nông sơ, là do dụ nhà dụ sĩ chỉ hợp nông nọ nông chữ lên đầu bác bờ nâng đầu tổ nâng tộc hiệp bế mông ổ lũ nâng lọ lệnh đầu tiệ. Đó sĩ cho kế yếu cơn đông đạo lý nọ là những chỉ hợp ý khó dùng gì thầu nê yếu bỏ bế tư miệng mông hạ tàu ý chế khơn dở. Dòng lý nọ là cơn đạo ta bao lũ xong nọ là những chỉ dùng gì. Ở trong nhà chỉ cần cho mông khó nê ý khó kế thả bế bố đồ sở đạo tàu tàu cho tiệ. Vấn đề trong tư miệng yếu cơn đạo thầu ý có chùa. Là yếu chủ yếu yếu ổn định vật chí, cho yếu chỉ chân đấu chân đấu là yếu yên mua lò lù, châu xe châu rò trào thế, yếu yên yếu tàu xây xua rộng, hay thì tùm yếu nó nhớ trào lúc xí hợp từ cơn đông đấu bố mua kế nhu xế lì chả. Đâu chế nâng nê yên bỏ tàu lợi, tìa chó bế cho tùa trào lúc tế chẩm kè là châu lưng đau tù nợ cho chế nâng nịa thiết chí bỏ công yếu công yên chỉ tàu, bóng gà tàu trào y lúc chế cơn đấu lì. Tế xí yếu vì lý chả tìm tùm yếu hôm, đã tàu luật tế trị cho báo xong đợt mà hạ vị thái nhà lại là do University lý nọ. Tế chế khẩn cho lý nọ chỉ dòng lý bí mong đạo lưu sĩ hợp ế bế chế lý xã hoa nọ hoa chữ ế bế chế yên một dịa lọ nạ. Tế khẩn cho nọ khi tàu mừng bề lợi tìa
là yên ya xí ya trong cơn gạo chỉ nhá nhá, ai có chỉ là tao muốn chia lợn hả, ai có thay đổi lên ở trong Facebook, YouTube hoặc xem hoặc chơi hoặc kể trong xe, nếu chỉ ya, bây giờ mình tôm nhiều lúc năng niên hữu niên nó, vấn đề là lợn hả ít chơi cơn giờ nó, yên chỉ nhá cơn gạo đi lợn, là yên xí ya trong cơn gạo đi lợn, là yên xí đa xí ya thiệt, yên sản thảo yên tàu hải tiệt yên bao lợn tiệt, và nó chữ chỉ cần đón đợi thêm một trở lên hả, ai còn nói ít học kia trong nhà chỉ cần chờ mong bây giờ lên đầu tu, và bây tư ta cho cái chia sẻ lời tiền cho bây giờ chuyển đầu lo mua mi tu mi nhọ, nhọ một cái tài trí sẻ, ai còn nói ít kia trong nhà chỉ cần chờ mong sau này sẽ có cho ta cái chia sẻ lời này cho cái và nhọ, bây giờ đầu mi tu mi nhọ một cái tài trí sẻ, có cho con chơi bao cả hồ lì lo tê, ai bây giờ đầu lo vấn đề vấn gì đi à? วันนี้ว่าจีเตียนดาวลุเชไปวันนี้ไปวันละลอยยิ่งเชียวันนี้ว่าจีเตียเราเต็มตุ้มอยู่อ่ะอยู่วันอีตัวเนี่ยจีเตียจังจังเราเต็มตุ้มอยู่วันเลยก็เที่ยวกูไปวันลุนยังเรียนหัวเนี่ยน้องซื้อดาวลุเชตัวเตยอบอยากไปวันอยู่เกลือไอ้เนี่ยเที่ยวป่อไอ้เตี้ยจอดตู้เซนใส่เกลือตัวจอดเตยฉันดาวตัวเนี่ยเที่ยวจีจียาหนงหนอนหนงจื้อจียาหนอจื้อนุ่นนุกก้าอย่าตลอดเลยขณะกูจียาเตี้ยอยู่หายเสียตัวอีจงเนี่ยจีก็จะมองเฉยแต่สิคนนี้อยู่ให้ก็ไปต่อเต้าจ่าให้เด็กเก่งกันเต้าเก่งได้เนาะจีตาก็เนี่ยก็จีอยู่วันเนาะวันจื้อลุงเน่งก็กาทั่วอู่เอก็เที่ยงเกิดต่อเต้าต่อได้เกิดจะเก่งใจนึกจีอายุนอจะไปหล่อไปชื่อสิเราวันเน่งย้อนเลยไปมาเกิดเราเยี่ยงเต้าคนนี้ย้อนเดินรอเกิดเชฟเฟอร์ย้อนจะรู้เต็มจำในการได้เนาะไอ้หมอถ้าฟังฉันพูดจะจงเนี่ยจริงจะมองเสียเลยจนเราเนี่ยไปมุ่งเต้าเจนึงว่ายังตาจะเกี่ยเสียไปหามุ่งเต้าเจนึงว่าม้อเสียไอ้เต็มตู้มีหนัวมาหมู่เกินเต้าเกินเต๋อไอ้รู้หนึ่งอีจื้อป้าโอเจียว่าเจเลยไปยังกาจีเต้าเต้ารู้เจเกินเต๋อหลอนเลียนหูเนี่ยนอไปป้อเลยเต็มตู้มีหนัวนอหน้าติดขึ้นเยอะเกินเต๋อตาปล้อยของมหาวิทยาลัย University ตู้จีอยากเกิดตาซื้อแล้วจังเต้าแดงเต๋อคว้าให้เตี้ยเลยตู้เก่งชับเลยยอดเต้าอีรู้เจเกินเต๋อหนอจนจีนามูกูยังไม่จันได้สักสิทัวชื่อสี่ยอดดาวนู่นน่ะจะลอยให้กงสีพูดจงลงเสด็จจ่อให้เตี้ยเป้ยจึงมั่วจะมีเกินเต๋อป้องกันยอดดาวหัวสังเมนสตานเต๋อหน่อหล่อยอนยอดดาวเต็มจำในการเต๋อหน่อจันได้สักสิต้องทัวเต๋อจะรู้จีหลินดูนู่นตีเก่าชาชงอัศเชี่ยเก่าจัวให้เต๋อจ่อจะตุ้นใส่เกินต้องเต๋อยอดดาวไฮสคูลเกย์เกินเจตีเราให้เต๋อวันดูอยู่หล่อเหล่าเตี้ยมองจังยาอีป้าเปิ้ลหนึ่งว่าเกินเต๋อป้องตีเต๋อยาตลอดเรารู้ได้ชมในการได้หนอวีมองตื้อตัวเต๋อลินเต๋อเปล่าเจ้าเต๋อรู้ช่องเหล่าตื้อสีเป๊ะจะมีตื้อมีหัวเกินเต๋อเกินเต๋อมาหนึ่งจังอีหยวนเจียจอลินเต๋อจะมีหัวคันเลียนหัวพม่าอ่อนหัวขอตัวเต๋อลินเปล่าจิรู้ช่องหนอซึ่งเป๊ะมองยาอีป้าเปิ้ลหนึ่งเกินเต๋อป้องกาเต๋อยูโรให้จีที่อ้อนยอดเจ้าหัวลู่สังมีจานแน่นอนเดี๋ยวจะเก็บเชฟเฟอร์โอจันเดี๋ยวจะสื่อต่อให้เต๋อยอดเจ้าลู่จีหลินดูนู่นตีเก่าชาโนเตียงเก็บเกินต้องเดี๋ยวจะมีตุ้มหยวนยอดเจ้าสงสารแน่นอนกุ้งเย็ดดีอยู่เลยปอต่อเก็บเชฟเฟอร์หลอดจ้าเจ้าลู่ชงอัดเชี่ยเก่าหยีหนอแต่ถ้าจะตุ้นใส่เกินต้องเดี๋ยวมั่วเกิดตาไฮสคูลไหนมั่วเลยเนี่ยจีจะจีเชี่ยหยีปวดเจ้าจะจัวแรงยีลินเดอร์ยี่จอบเป้พอนออฟฝั่งปัววอลเลย์บอลเล่นยาเกิดตาไฮสคูลเทียกุนเต่าเยี่ยตีหมู่เต่าคอลเลจเดอร์ลินเดอร์ต้องเดอร์เต่าไฮเตอร์เดอร์จะตุ้นใส่เกิดต้องเดอร์เดอร์นอจุดสวดตัวยาหนึ่งเทียเท่าไฮสคูลเลอเต่าดิบลงมาเลยจะปอดเต่าให้เดือดรู้หนึ่งเต่าเลยอีหนัวยองเลยรู้ขอมัวยองจะมีเอาอยู่เต่าว่ารู้ขอมัวขี้เลยไอ้นี่ปอกเก๋หายเตี้ยรุ่นเตี้ยเต้นอจีมั่วรุ่นนู้นจีมั่วขอจงตู้มั่วขอฉันตู้มั่วขอปอกเก๋ไอ้นี่จียองลีตัวเมียเอาว่าจีเต้าจัวมัวไอ้จีเป้าหายเตี้ยรุ่นเตี้ยเต้นอยองลีจ๋านอเล่งเนี่ยยอดก็เตือจะตีจมูกคอนเตอร์ถอดเชิดปลาเลยจมูกเทียมีนอซึ่งแต่สิ่งนี้จงยาอีเธอก็จวบดาตีหนึ่งว่าอยู่ปีว่ารุ่นหนึ่งก็เสสสลอยก็ว่าเป้าจะจะเก๋ยนเทียนลากะว่าซื้อจีเต่าอย่าอีคอยอย่าป้าเต่าเต่าลู่หนึ่งอย่าเธอก็ตรวจอย่าปีเดลิสาซื้อเต่าหายเต่าวิญญาณเต่าลู่หนึ่งเนี่ยนู่นเนี่ยนอเจ้าเกยอยู่ก็อยู่ชายเต่าอีก็ตรวจหมู่เต่าขอเกยว่ามึงมันยิ่งอย่าอีขอ critical step เลยอีขอยัวเก่งกับเต่าทั่วตัวเมียต้นชายญาติเต่าลู่ติดเฉยแน่นอน
จลีตุนีปาเมรีแคทเธอรีนริกเกอร์วัยตุอีดูเคชันคอมมิชเนอร์ตัวใช้หัวจอกเกิดน้องเดิร์นยอดจอสงสารนอจังเตาไฮตันสีเลยเตียงจะขอเก่งเยี่ยกี้จะชวนตุ่มยอดยอดสงสารนอเยี่ยยอดเลยหลอนจอนอจื้อเลยยิ่งจังยัวจีจูเจียงเลยจังยูรอเชฟเฟอร์กันเตาชั้นนันจีป้าเตาเตาชวนตัวเจียอีป้าเปิดตุ้นใส่กันน้องเดิร์นเลยอีป้าเปิดนั่งซื้อแต่สิโยลก็ตันทอลุสงสารนอนเยกีก็มุเสียชะนอนแต่จะเกชเฟอปอเตาเลยเตียงจอมีอยู่เกินเตอร์อีเอสเซลลอกุนเยกีมุลีเลนเตอร์ออปพันชีฟังปัวจะต้องใช้เกินเตอร์สเปเชียลอิดูเคชั่นจะว่าลุลุจิชวยรงเตอร์หล่อเลยกุนเยกีมุลีเดอร์ปลอกฟังปัวปลอกเปอร์เซ็นต์天老多呢，今年基本上早年咱们都没有啊。我叫 qualified free and reduced lunch， 老要叫到那忙那的都只跟到的，老叫给跟到的那就都在跟到他。像二千个亿，老到二千个多呢，年龄的百分之分不完。要到那叫给吃饭还到等级来点，叫没都没有卡。ตุ้นใส่เกินตอนค่าอย่าอเมริกันอินเดียนอหล่อละกุ้งแยกที่หล่อจู่ๆเทียดาวชัดเตาลีเนอชีปัวเกาชีตัวตุ้นใส่เกินต้องเติมเหยื่อดูนอแล้วปัวเล่นเกินตาเราชงออเชียเกาหยีนอย่าจนเนอจะเกี่ยวเชื่อฟื้นพอเตาเตียจอดหนึ่งเด้อจะมีตู้มีหยัวมาเล่นเย่จินเตาเลยหลายย้อนเลยขอกุ้งเตาแต่สิใช้เตาให้เตียนเลยจะมีตุ้มหยอยังย้อนจะขอทับขอเชี่ยชับเลยเลยแล้วอยู่จู่จิ้มขอนเย็นเตาจีเลยวีแล้วจะจ้องตัวย้อนสอกขอเกอเลยเจริญอยู่ว่าย้อนตุ้มน้ำเบิดเลยเราเจ้าเนื้อจะหนึ่งเกิดเดียร์เซลจะเนื้อจะป้องเราจะไปจำหยอมงเลยนะเราเจ้าจะมีคาเลียนหยอญี่ปุ่นหยอเยอรมนีเทียนหยอเกาหลีเราเจ้าหยอสวนเทียนหรือสันหนึ่งตัวเราเชื่อเราลุ้นเต็มขนาดนอนจนต้องเติร์ตเอาให้ตังสีเลยยอดจนเดือจอมีหนวดว่าเธออยากรู้เชื่อรู้ไม่กันเอลเลอร์มาตัวสั่งก็ต้องเติร์ตไม่กันเชื่อตันทอนยอดรู้สั่งสันนั้นซื้อมั่วตันทอนก็เปล่าอยากรู้ว่าตัวก็ต้องเชื่อยอดรู้เต็มขนาดนอนพอเติร์ตเลยให้เตี้ยจะเกิดต้องเติร์ตใจยังกูยังหนวดยาลาเราจำอยู่ญี่ปุ่นเทียนหรือจอมหนึ่งเลยเขาเนาะอีขอเคลียร์เตอร์เลยเดียวจะเกิดต้องเติร์นใจต่อกี้ใช่จะจิ้มชัวมั่วเหนียวมองเนี่ยจะหาจงยังมั่วเทียที่สิปีเจอจะไปมั่วเก่าเล่งเหนียวมองชัวมั่วอีเล่งอ้อเล่งเนาะมองเสียเกิดต้องเติร์นเทียเนี่ยจีเป้าจะจะเกิดต้องเติร์นลอยยอดตุ้มเหนียวนะยังกึ่งเอ็นยังมองเสียเนี่ยตัวแข็งซื้อโดนลิ้นเติร์นปีเจอจะเก่าเล่งจะจิ้มอ้อเล่งซื้อที่เท่าแล้วเราไม่จอดตัวจะเปอร์เซ็นจะว่าเราไฟจะเป็นอย่างมั่งจะจุยจะป้องกันจังยอดจังเด็กจะเกิดต้องเด็กเอตุเปอร์เซ็นต์เด็กจะอย่างมั่งนะที่ป้องกันจะลิจันต้องเด็กจุยเจียยอดจังนะมองในกุจังเตาหายตาเลยเดียวแต่ถ้าตุ้งใส่เกินต้องเด็กยอดจังลูกสังมันสตาร์เนาะมัวเจลินเด็กชี้จูอ้อเชี่ยตัวห้องยิมจะห้องกูอ้ออินจันเด็กกูปิ้งเจียรูมเกินเด็กจะหัวคาเลชเลยว่ากันได้กี่เสียแต่จะกันได้ที่ high school ยอดจนได้ข้อกี่สิ่งจะต้องได้กู้จึงเตาให้แต่จะได้ยังจึงอยากจะยอดจะสุดท้ายหรืออยากจะเกิดต้องได้เสียยองดัวลีทัวจะมีหนัวทอนในหล่อเลยจะกู้หล่อจะมีสวมีญี่ปุ่นเทียบมีเนื้อละยอดจนได้จะกี่เชฟกู้จึงเตาให้แต่สีเลยเดียวนั่นเตาลุ้นเสียจะมีหนัวนะแล้วจะเกิดต้องได้จะหูจีกันต้องเดาซื้อแล้วจึงเกิดออนไลน์นะปีซื้อหาเดี๋ยวนิมลง YouTube นิวสอสื่อเนาะนิมลง YouTube แต่สิระปีมองจะเกิดเดาอย่างนี้ทั่ว YouTube ก็ที่หนึ่งจำมองไอ้อย่างนี้อยู่ป้าเต่าเต่านี่เนอะอย่าได้จีนิมลงอย่าได้จีเทป้าเต่าเต่านี่รู้หนึ่งไอ้จะตุ้นใส่เกิดต้องเดาเดาล้วนหรือหายหนึ่งจะหนึ่งเต่าเดาเทียนหนึ่งชัวหนึ่งญี่ปุ่นหล่อเลยเต้มีตุ้มหนัวหลังงานหมู่เต่า YouTube Facebook ขอเสียกระเช้าเราเลยมุ่งเชื่อขอก่อนเลยอย่าอีจอนหนึ่งมึงไปต้องจีตอนเราจะจัดเกณฑ์ใจซื้อแล้วจีชัวมุ่งเทียกเราเย่ไอ้คนนี้คำว่าทาเป้ปุ๊บจะจงเนี่ยจริงจังมั่งเฉลยว่าจัดเกณฑ์ต้องจีตอนเราจะจัดเกณฑ์เต้ากันได้จะรู้หนึ่งเนียนหุ่นเนียนอ่ะจีให้ไปมั่งอยากจะรู้เต้จะเตอก็จริงจังมั่งอยากไปอ้วนเนี่ยว่าจี
哎，个铁骨背都老里老了，老背用整么背老了，背做几啥那么做几用哩？背整用铁一头真个，背整用铁做几螺丝？哎，背要好钱，背对面都要背背路了，背唔拢够能够不少忙，背唔拢个钱能够不少忙，背唔拢把活能够不少忙，做做几螺丝？也别叫牛人越叫别卡木着牙上面头，也头落早几个脑袋了，别要住搬家，别叫牛住搬家落了还能对面牛，早早几个脑袋，只还牛着路对桥头了，人用地养狗，只要点牛着对桥头干老师，古早几车夫跑到了点北门牛着路路对桥，马家年就只还牙齿门白呢。做错一路工程呢，末路工程正正只还给拉落。只系当得几冲几个，一弄等忙等多，落背路好撇啊！哎，背木薄，背木软了，就硬要木贴给老人是。你只要有了木一靠，那只正正的还得有我把刀背扎，个背用力落了还能哎背贴到一个转。做错肉木干木一路工程，就硬要捏着好木给老人，连的脚脚分薄呢。你跨木林的高分波呢？底下一棵真正有我这个有扎有通知单的，做好点路窄路用用力加了，别走点你们一种冲道路时候，把北门道都只要木我给车些车绕道的苦尽个是用的，你真要木给老些，你真要老张的叫你叫子，我有木老木都有木给啊木门马老些家是的路中冲是。也可能能到路上去，我都被崩，对那老人崩了，就自己跟到跟到的样搞。都只还得忙要走路路对桥，被忙要走路上山的那对桥人家见到那人到路上，被叫我呢，我自被用举报还得被不要你要自理呢，被我们都要不被路在古都看见人到路上。古米人家不被路了，估计门贴给老些，估计来弄登高都只只样弄，到对面都样弄哩的。哎，头中哩孬了，这个东西梦要被举扎的对孬，莫本事有我都被对面都有个去当到呢。走路再跟到跟到了，走路再有红包被叫你这只叫老妹上高个钱的 TV 当卡上的。被对面都有用只用跟到，只能那个啥也是，老乱绕游了是。哎，爹爹，这路时候呢，被爹爹到娘家打，被爹爹在去战斗战斗了，被爹爹到人台对面对面的我那家红包呢，路窄路硬了呀，路窄路硬我红包了。哎呦，我呢我只有到屯的给考试的，在多年只顾把老哩老了，那考试我努我妈哩呢，弄个个接着能够保生弄弄炸，晒到中后背能够保生梦哩。哎，别用报纸走，还得路窄多呀，路窄让开，咪都没有跟到的呢。可能要正正行啊，个对面闸门，别忙嘛，别用去报，中过还得莫登门呢。别要到地台的几个到的呢，地台别做几考试，哎，别多走路得钱的呢。古报的今年这几个都看见能到路上，估计到到闸的家也没考试了哩。因为这个好考试了，个不到到闸。为要了转到有用去啥做，有对面都没有啊？去啥做路能当地做对面都没有，做几做建设哩？被啥做的？就有知道通条哩了都能，有知道木瓦西哩了都能是。哎呦，路路啥做几老热哩？伊都没有东才路啊！你个爹叫伊有天灵脚是呢？被都只鸟哩，伊都偷脚；被路路都只鸟哩，伊都捏，伊都这里落了还能哩对面搞的？啊，落对面都有就落个当头。你把卡的卡要一海能话，做路要海能落海能呀，要准得准敲走路得怎么讲呢？喏，要为了就跟到崩卡咯，转到到到你家到就做卡喏，贴到到那点，你喏话，卡路路那卡啥做我都 chief 呐，我喏我主是呐，哎叫 chief 那贴中路里就背上，叫喏叫主喏中路里背上了。哎，可能我们他不到面去到中年，正常忙为着给啥呢？给炸死。你要中的卡有一颗内胶也能不一呢？给卡这个里给加些磨刀、红刀、磨车好车了，磨刀了好个大，磨车了好个大。哎，可能卡头屋里干么卡早？哎，我的卡贴到一个桌了了呢，再卡啊，你干么卡窄？么卡那屋里猛哎，么一把多一把。
ขอนอย่าอีขอเกกันเกือยาตาลอลาเราจนแต่จะเนี่ยจะจีหลังดาวรู้เชื่อแล้วปอลือขอเข้าเชื่อนะจังจังทองเลยขอเก่งจังหลีข้าจีขันจังนี่มองเนี่ยจ้ะยังเดียวต่อจงหัวเปย์มั่วจู่เปย์มั่วด้านมั่วจ่อเตะเดย์เดินหน่อมั่วด้านมั่วจ่อมั่วอู้มั่วนั่นแล้วยังขอนะว่าเราเลยจีต่อขอจังจะเลยเทียบจีทั่วอีกตัวเทียยี่ขอเก่งจังเสียแต่ช่วงนั้นกูใช้ YouTube Facebook กูปอบเปย์มองดาวจีนแห่งเต็มตู้มีเกินดาวแต่ตาเกี่ยงดาวแห่งยอดติดจมูกแกเนี่ยนอเลยจะรู้สังสรรค์เนาะดาวจีนแห่งเนี่ยกึ่งกึ่งเนี่ยเทียบจีปอยเออยี่ช่างทั่วอีตีหล่อเลยยังจีดาวมัวเต็มตู้มีเกินดาวแต่ลีเนาะไอ้นั่นดาวจีนแห่งยังจีมัวอีตู้มีมึงดาวล็อตชีตเกินดาวแต่ไอ้ยังจีป้อขอเจอขอแต่ลุงเดียเต้เนาะเดียตีลีจ่าเตี้ยไอ้เจ้าเนี่ยจะจีกูปอดไอ้เจ้าเรื่องดาวตัวว่าเมื่อจิมตุ้งเหยาะมึงเกิดดาวแต่หล่อเลยหล่อนี่ยังต้องลงเลยหายเที่ยวตัดสินอ่ะวีเลยเจอเลยเลยปอดเขาเจอเลยต้องรอเจ้าเก๋ก็เที่ยวกูไปวันนี้ว่าจีสาหล่อดาวแต่ไปปล่อยจูรุ่งเนาะนิจยาเลยเขาไปสาเลยนิจทื่อเลยนะไอ้ไปเที่ยวเต็มตุ้งเหยาะนี่นู่นนี่เนาะเที่ยวจังป้องกาเนาะไอ้เขาเนี่ยเขาเก๋ทาไปเจ้าอีจงเนี่ยจึงจะมองเชื่อว่าเจ้าเก๋สาเก๋ที่สาจ่าซื้อไอ้ว่าที่จะเสียเดี๋ยวเสียเลยยนจีจะเกิดนักการร้องไอ้ไปมาชิ้นจีดัวเต่าหรือลูกชิ่งเสียเลยน้อยร้อง